చేశాడండి. నాకేది అవసరత లేదు, యుద్ధం యెహోవాదే, నా పక్షాన నా తండ్రి ఉన్నాడు, ఆయన నాకుండగా ఏది నాకు అక్కరలేదు. గొల్లియాతు అంటున్నాడు, నేనేమైనా కుక్కనా, రాయి పట్టుకొని వస్తున్నావు? కానీ దావీదు వెనక ఎవరున్నారు? దేవుడు ఉన్నాడండి. దేవుని పిల్లలారా, దేవుణ్ణి సంపాదించాలండి. మనం దేవుణ్ణి మన జీవితాలలో మనం కలిగి ఉంటే, దేవుడే మన జీవితాలలో ఇలాంటి భావముతో ఉంటే, అక్రమాలు నీ మధ్య జరుగుతున్నా కూడా ఆ అక్రమాలలోనికి నువ్వు మునిగిపోవు. స్వచ్ఛమైన దేవుని ప్రేమను చూపించి అలాంటి వారిని కూడా నువ్వు మార్చగలవు. దేవుడు అనుకున్న లక్షణాలను మరలా ఉనికి పుచ్చుకొనగలవు. చూడండి, దేవుని పట్ల ఎలాంటి భావం, నీవు తప్ప నాకెవరున్నారయ్యా, నీవు ఉండగా నాకు ఏది అక్కరలేదు. ఇలాంటి భక్తి జీవితాన్ని ఏ రోజైనా మన జీవిత కాలంలో గడుపుతున్నామా చెప్పండి?